सो हेलो गाइज वेलकम टू माय चेनेल महात्मा ब्लॉग। तो आज प्रथम तो अपडेट से गीतिकार जुबिन दाक लुबिन दार नतुन एन गीत छविमान रिलीज हल। छविमानक लुबिन दाय कि कले आहक आमी ভিডিও খনৰ কিছু ভিউ আপোনালোকক দেখো। নতুন কথা পাব আৰু অসমক লৈ স্বাভিমানক লৈ খেমেলাও ভাল হৈছে গানটো। সো ভিডিঅ'টো চাগে আৰু আমি কৰিব পাৰিলোঁ হেন আমি নোৱাৰিলোঁ। মোৰ বেমাৰ হ'ল, তাৰপিছত আকৌ লকডাউন আহিল, কিবা আহিল, তথাপি তাৰ মাজতে প্ৰচেষ্টা এটা কৰা হৈছে। যিখিনি পাইছোঁ ভালেই পাইছোঁ। সো সকলোৱে চাওক ভাল মানুহ আহিব লাগিব, ভাল কাম হ'ব লাগিব। যদি বেয়া কাম কৰে প্ৰথম গালি দিয়া মানুহটো মই হ'ম। আমি বজা আয়েগা না ভিড়ো গান আন্দোলন কৰিছিলো বিকজ সেইটো মোৰ জাতীয়তা বোধ। প্রধানমন্ত্রী নরেন্দ্র মোদীক নরেন্দ্র মোদী পুনের অসমলে ধরেছে। সো প্রধানমন্ত্রী নরেন্দ্র মোদীর লো প্রতিদিন তেমনি কি কল প্রধানমন্ত্রী নরেন্দ্র মোদী 18 মার্চত করিমগঞ্জ নির্বাচনী সভাত অংশগ্রহণ করব। প্রধানমন্ত্রীগে করিমগঞ্জ শহরের ভাতগ্রামত অনুষ্ঠিত হবলগা নির্বাচনী সভার বাবে যুদ্ধকালীন তৎপরতার চলছে এটা কাম কাজ। বরাকর বিজেপি প্রার্থী হয়ে মোদিয়ে চলাব নির্বাচনী প্রচার। সো এতিয়া নেক্সট আপডেট হৈছে এইখন ব্যক্তি হাত নোহোৱা এইখন ব্যক্তি আপোনালোকে নিশ্চয় চিনি পাইছে। সো তেওঁ অকল জীৱাৰে গেম খেলে। সো গেমৰ কিছু ভিউ আপোনালোকক দেখুৱাই আছো। কমেন্ট্ৰি দেনা নাই আচ্ছা কি যদি দে লেতা হওঁ আজ কমেন্ট্ৰি থোড়া বহুত তো ইস বন্দে কো মারা ফুল ফিনিশ কিয়া এক বোর্ড কো মারা থা মে কো पहले हाफ टाइम में। तो उस घर में दो बंदे हो देख सकते हो, तो मैं एक हेडशॉट देने का कोशिश करता हूँ उसको, लेकिन थोड़ा लेट हो जाता हूँ। इसलिए लेट होता हूँ क्योंकि फर्स्ट में स्कोप लगाता हूँ, बाद में क्लिक करता हूँ फायरिंग। अगर और एक फिंगर होता तो मज़ा आता, फिर भी यहाँ पर एक शॉट देता हूँ। इस बंदे को भी मार सकता था लेकिन नहीं मार पाया, क्या ही बोलूं। लास्ट में एक टीडीएम भी है, उसे भी देख लेना। यहाँ पर एक शॉट दूंगा एक बंदे को, लेवल 3 हेलमेट। তেখেতৰ এখন ইউটিউব চেনেল আছে, চেনেলখন আপোনালোকে দেখি আছে। সো আপোনাৰ যদি এইখন ভিডিঅ' ভাল লাগে তেনেহ'লে তেওঁৰ চেনেলত যায় অন্য এখন ভিডিঅ' চাব পাৰে। তো আমাৰ এখন ভিডিঅ' যদি আপোনালোকে পচন্দ হয় তেনেহ'লে ছাবস্ক্রাইব কৰক এণ্ড লাইক।